15-20 দিন আগে আমি পূর্ব শিকারি করিয়া করিয়া একেবারে যত আমেরিকাত্ত করিয়া, প্যারিসত্ত করিয়া, পৃথিবীর বিভিন্ন জায়গা করিয়া। আমার ভিডিও চাইলে লাইক কমেন্ট করে দিও। হবা হবা নুংসি নুংসি কমেন্ট করে আসি। আমি আমার বাকি আমার কাম করে দিবা। আমার অতিথি বরণ অনুষ্ঠান আছে, আইলে করতে হয় এবং এবাকা আসি, এটাই আমার অপরাধ দিয়া, আমার পরিপূর্ণতার মাঝে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কবি সাহিত্যিক আছে, ভারতবর্ষ বা বাংলাদেশ ওটা মিলিয়া, ওটার লগে আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা শহীদ সুদেষ্ণা সিংহ বিধানত আছে। আর তো কতদিন আগে 16ই মার্চ যেভাবে আমি পূর্ব শিকারি মুঙে বারো পিকেটে মিছিল করেছিলাম, ও সুদেষ্ণা সিংহ বিধানত বসি। এই লগে লগে আমার ইকরাতারে পৃথিবীর বুকে পাবনা লিখা যে কবি এখানে লেখা গেছে, তার ভাবি আছি, আমি তারে আজিকার এ কবিতা দিবসর লাইভ ভিডিওহান হাবিয়ে শেয়ার করিও, কিয়া বুললে আমার যেতা যেতা পেয়ে উপস্থিত নাসি, সৌ সুমারও দেহিয়া উৎসাহিত অইবাতা, এনকারেজ, ডাঙর এনকারেজ আহান পেইবাতা। এপে তারিহান বাসালো আজি কবিতা আবৃত্তি অইবে। তার মাঝে হিন্দি, আমার ঠার, মানে বিষ্ণুপ্রিয়া মণিপুরী ভাষা, বেঙ্গলি, ইংলিশ। তেহান বিশেষ করে আজি যেহেতু 21শে মার্চ বিশ্ব কবিতা দিবস, ঔহান উপলক্ষে সবে তারে আজি ইয়ামপারা ডাঙর হবা সুযোগ আহান দেনাকা বুলে, কিয়া বুলে, শিক্ষাই দেশর মেরুদণ্ড, মানে ছাত্রই দেশর মেরুদণ্ড বুলতারা। আমার জাতর সবে তা শিক্ষিত অইলে নিশ্চয় আমার জাতহান। শহীদ সুদেষ্ণা, আমার বিষ্ণুপ্রিয়া মণিপুরী কবি সাহিত্যিক যেতা আছে, তাহলে একটু শ্রদ্ধা করে দেবেন, চিন্তা করবেন। খাতাহান লেখরে অনকার আছে। খাতাখানি লইলে। নাইলে আর কি, ডিস্টার্ব। এতে আমি হাবিও এক হমা জ্ঞান দিয়ে, হমা জ্ঞান দিলাম, আমার উনি আছে ব্রজেন্দ্র কুমার সিংহ, আমার বিষ্ণুপ্রিয়া মণিপুরী কবি এবং নাট্যকার, আমার থাংনা গোকুলানন্দ গীতিস্বামী আছে, যেমন বলতে বলতে গিয়ে কবিতা পাকরলে, মানে কিতা, মানে প্রত্যেকখান কবি সেনারিক সিংহ, থাংনা বর্তমানে তার আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ কলকাতার সভাপতি থাংনাত আছে।